นี่คือบริเวณสะพานแขวน บ้านม่วงคำ ตำบลนาตาลได้นี่ สะพานแขวน สะพานข้ามน้ำพุง บ้านม่วงคำ ตำบลนาตาล ผู้สร้างเขาเจ้าเว้า ยกคูถาเด้ สร้างเขาเจ้าเว้านี่ ผูกสลิงใส่กับอันต้นบักเดื่อนี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม พามาชม แล้วก็มาขึ้นสะพานแขวนนี่แล้วนี่ สะพานแขวน บ้านม่วงคำ ตำบลนาตาล ไม้อันเดียวได้เหยียบไปนี่ก็ได้นี่ สลิงก็สลิงน้อยๆนี่แล้วนี่ ทำพายน้ำหนัก 100 โล บ่เป็นตามาขึ้นได้ เสียวเหลือเกิน ว่าง่าย ผู้ข้าก็ยังย่องไปได้นี่ รู้สึกว่าอยากเสียวอยู่ได้หัก มาแล้วเนาะ สมศักดิ์ศรี มาแล้วได้ขึ้น ได้ขึ้นสะพานอันนี้ พาผู้ติดตามเพื่อนๆ มาเบิ่งสะพานแขวน สะพานข้ามน้ำพุง บ้านม่วงคำ ตำบลนาตาลละอันนี้ เสียวถ้าได้ย่างนี่ก็ได้ ได้ย่องไปได้ ไม้กับไม้อันเดียว ไม้กับไม้ ไม้เหิงแล้ว ว่าง่าย ไม้เก่าแล้ว แต่ว่าสะพานสลิงได้ ลุงคนถ่ายทางใต้เด้อ ผมลุงผู้ข้าคนถ่ายทางใต้ได้ น้องเขยถ่ายทางเทิง ลุงถ่ายทางใต้ ลุงบ่ได้ขึ้นมาพี่บ่ลุง สงสัยเพิ่นสิบ่กล้าขึ้นคือผู้ข้าบ่เนาะ ลุงมงคล ใจบอก ใจต้องเกินร้อยได้ มาขึ้นเหยียบสะพานข้ามน้ำพุง บ้านนั่นม่วงคำนี่ต้องใจเกินร้อยได้ ทำใจบ่ร้อยขึ้นบ่ได้ได้หม่องนี่ เพราะว่ามันเสียว เบิ่งแล้วก็เสียวได้ ตะเว็นก็สายเติบแล้ว ผู้ตะเว็นก็สายเติบไป ผู้ข้ามาบริเวณน้ำพุง บ้านม่วงคำ ตำบลนาตาล ทางใต้มีสะพานไม้ได้ มีสะพานไม้ มีน้ำขุ่นนะ น้ำพุงขุ่น แสดงว่าทางบ้านหนองคองกกปลาซิวฝนตก ตามเบิ่งเมื่อคืนนี่ กกโดกกกปลาซิว สงสัยฝนสิตกได้ ทางเทิงก็คือกกโดกกกปลาซิว บ้านนาขี้นาคได้ทางเทิง นี่คืออันบ้านม่วงคำ ตำบลนาตาล อยู่ทางใกล้ๆกับวัดผาเพิ่งได้หม่องนี่ หม่องผู้ข้าเว้าจาอยู่นี่ บริเวณนั้นสะพานข้ามน้ำพุงนี่ บ้านม่วงคำ ตำบลนาตาลนี่ เว้าจาโดยผู้ข้าปานคำผสมเนาะ เว้าจาอยู่ในสะพานอันนี้ ทั้งเว้าทั้งเสียว ว่าง่าย อันนี้สะพานมันเป็นแผ่นเดียว อันนี้ สลิง นานแล้วได้บ่ได้มา บ่ได้มาเว้ามาจาเรื่องสะพานอันข้ามน้ำพุง บ้านนั้นมันม่วงคำอันนี้ นี่ มื้อนี้ผู้ข้าปานคำผสม เอาเรื่องจริงผ่านจอ มาเว้ามาจาอยู่ในน้ำพุง บ้านม่วงคำ ตำบลนาตาลแล้วนี่ เบิ่งแล้วก็ยังเสียวอยู่ได้ ผู้ข้าน้ำหนัก 45 กิโลได้ยังกล้ามาเว้ามาจานี่ ถ้าแม่นน้ำหนัก 100 โล จะอู้บ่กล้าแล้วผู้ข้าเถอะ ย่านๆ ว่าง่าย ย่านๆ บ่กล้า บ่กล้า บาดนี้มาบ่เห็นโตเด้ เห็นเตนบาดนี้ โอ้ย บาดนี้ เสียวเด้ บาดมาเห็นเตน เตนก็มีได้มาหม่องนี้ บาดนี้เห็นเตนเด้ ข้าก็สิลงตรงพุ้นไปแต่พุ้นแล้ว กลับคืนมาเลยเห็นเตนแล้ว มาไม่เจอกับเตนได้พี่น้อง ไปบาดนี้ เกือบพอสิตอดผู้ข้าได้ ผู้ข้ามานี่ก็สิลงทางพุ้นแล้ว บาดนี้ ผู้เตนหังตดโซดอยู่นะครับผู้ บ่กล้ากลับคืนไป ย่านเตน ย่านเตน ผู้ข้าสิไปลงทางพุ้นแล้วบาดนี้ บ่กล้าลงทางเก่า ว่าง่าย นี่ล่ะสะพานแขวนน้ำพุง บ้านม่วงคำ ตำบลนาตาล มามื้อนี้เจอเตนหังตดโซดแล้วผู้ หังเตน หังเตนผู้ ผู้ข้าก็มาได้ใดเนาะ บาดนี้เห็นเตนเด้ฮะ หังเตนมีอีหลีเด้ผู้ เตนบ่วง เตนบ่วงนี่ยังบ่ตอดผู้